สวัสดีค่ะพี่น้อง สำหรับคลิปนี้สาวจ้อยกะสิพานำเสียงเครื่องไฟไปเด้อค่ะเด้อ ไปทางพุ้น ไปหาคุณยายจาเมกาค่ะ ไปกินหมู ตาโดย นั่น เฮ็ดอีหยังอ่ะ ตาโดย เหนียว เหนียวมือ ตาโดยสะเดิดอยู่ เปิดไป กำลังเปิดตกใจสุดเลย เหนียวหดมือ โอ้ย โอ้ย มันบอกว่าเด้อมือมันออกเหงาอยู่ มันออกปุ่มมันไก่อยู่ จะถ่ายอยู่นี่เด้อ ขอสิไปเอาตอน นะ เออ ไปก็ โอ้ย สักขู่ไปหยัง เขากำลังจับไปหมดน่ะ สักขู่บ่ สักขู่บ่ฮู้แหละ สิไปก่อน ไปเผาก่อน ครับ เรื่องอะไรเรื่อง ตกใจว่าเลย จะล้างมือยัง มันเปียกมือบ่ ไอ้ มันติดในมือเนี่ย ก็จะเอามัน บ่ว่ามันออกเสื้อดำเด้อ บ่ได้หน่อยเสื้อดำเลย มันออกใกล้อยู่ เดี๋ยวออกใกล้อยู่ ตาโดยละหย่อนแยะเลย โอ้ย เมื่อยใส่ ก็รอแต่สีเสื้อนั่นไป นี่รถมาไหวว่ามีเสียงรถขึ้นมา บ่ ตอนนี้ก็มาฮอดเฮือนงานแล้วเด้อค่ะเด้อ บาด ยายจาเมกา ค่ะ สวัสดีค่ะ เบิ่ง มื้อนี้ขาบ่ดำเลย มื้อนี้ขาขาว น้องพี่ให้ โอ้ น้อง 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 น้องพี่ให้ งานเขากำลังเริ่ม กำลังคึกคักเด้อค่ะเด้อ แต่ว่าผูกแขนพี่น้องมื้ออื่น มื้อนี้เตรียมการเตรียมงานไว้ พู้นนะ เพื่อ รู้สึกว่าญาติผู้ใหญ่ฝ่ายเจ้าบ่าวนี่สิหาวกว่าหมู่ ผู้ใหญ่จาเมกา เออ ยายโลด ปอกหอมละติ ฮะ ปอกหอมยัง เฮ็ดแล้วบ่แล้ว เฮ็ดแล้วบ่แล้ว ติ สุดยอด สุดยอด หลาน หลานว่าจังได๋ แจ๋ว เออ ยาย ผู้เนี่ย ว่าจะบ่ไปหาถ่ายคลิปหลับบ่ งานหลานก็อยู่ก่อน เออ แม่นแหละเนาะ เออ ค่ะ ดังดีเนาะ บาด ระหว่างนางมารร้าย อย่างสาวจ้อยกับนางเอก คุณยายจาเมกา มา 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 เพลงมันเก่าอยู่เลยล่ะเนาะ เออ นี่ เพลงคือสีดีๆ เอา เห็นแต่ว่าเพลงโบราณ โบราณน่ะน่ายาย ไป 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 ไปนำพี่เจ้า กับพี่กับน้องเพิ่น พี่สาวคุณยายจาเมกา เอาให้ปาดบักเขือ ปาดบักแตง พากันมาฟ้อนเด้อค่ะเด้อ แล้วมีแฮงบ่ยาย ยายต่อ มีแฮงบ่ แล้วมีแฮงบ่ เต้น มีแฮงตัว มีแฮงจ้ะ เต้นแฮงๆ นะยาย ได้อยู่คืนละสองเทื่อ แล้วฮ้อนแดด อู้ น่าไปโฮมพุ้นแหม เออ นั่น ต้องฮ้อนแดด แม่ อีหลีนะ ว่าติล่ะ อีหลีบ่ จูงแขนพี่สาวเจ้าไปติล่ะ แล้วสิบ่ กองกระเทหน้าล่มสิ อุ้ย เอื้อนั่น อี๋ บ่มีผู้ใดดอกเด้อค่ะพี่น้อง ว่าสิมากินหมูเด้อนี่ ไล่สาวหนองคายครับ โอ้น้องคายเสียดายต้องทอดหน้า ต้องจากกันนะเมืองหนองคายดีกว่าแม่โอ้ สาวสวยแต่ใจไม่มั่นคง เมื่อน้ำท่วมเลยออกสองสัญญา ผู้น้องเดียวน้องไม่เชื่อน้ำคำ คนนั้นรักจนไม่ได้ไม่ปรารถนา ขอให้พรให้เจ้าสู่ดวงวิวาห์ สุดที่กันน้ำตาอยู่เหมือนกัน ขอให้น้ำตาดี ขอให้อย่ามา ขอให้ขอโทษ ให้ฉันเกิดได้มาดู จะต้องเศร้ามาสิ่งต้องมาเอา กระเป๋าปวดเอาเป็นทีก็จะได้แต่ดีสิ่งจงสัญญา ลาลาลา ลาแล้วลา คนเคยรักกันเลยจะได้เสียงอ่อนอ่อน ว่าเขากับเรา เคยหอมแก้มกับเรา วันนี้สู่เขา ใจเราก็ยอมหมดสู่ ลืมคำโทษ ตอนนั้นซ้ำมาอยู่ เลยเป็นผู้ผิดกับน้องของสัญญา ไปนาพระเจ้าของแท้ พระแม่ก่อนน้องได้บอลแค่ไปสอนคำบอกตอนเสียง นอนอ่อนขอสอนก็เลยจะยอมต้องยอมได้ไป ไปที่นั่นหลายสาว กับนักแก้วแต่ประเทศไทย อยากอยู่ในการทักทาย เดี๋ยวคำลาเรียน เดี๋ยวเรื่องคำลา ต่อไปนี้นะเหมือนน้ำฟ้าที่ขาดดวงดาว หมอกความทุกข์ไม่ทิ้งโลกน้ำตา อยู่ยิ่งหมดเงาสาวใครใจดำ เอาทางรถไปสารคาม ฟ้าร้องทางตกก็ตกลงนา ทำไมเป็นประจำ วันนี้มาชอบคำโลกผู้สั่งฟังคงสัญญา ถ้าฝนมันไม่ห้ามหน้า ถ้าฝนแล้วมันไม่ห้ามหน้า น้ำตาของไอ้เต็ม น้ำมันใสบักไม่เต็ม ใจไอ้โคกหลง มันส่งหน้าสาวไทย จะตายมันไม่ได้ พอแล้ว เก็บเพลงไว้มื้ออื่น โอเค โอเค พอแล้ว พอ มาแล้ว ใครนอกจากเธอคนเดียว หากใครหัวใจแสนเดียว คิดอยู่อย่างเดียว อยากจะเห็นหน้าเธอ ตลอดเวลา เพื่อข้าวเนื้อปลาลงหัวนอน เอื้อนอันนั้นตาเสริม เอื้อนอันน่ะ เดี๋ยวนอนเดียวเย็น ทุกคืนคงฤทัยจนเลิก ไม่หาเธอ สัญญาแต่อยากรักเธอ ไม่ที่เธอมือฉันมันรู้เอง เห็นหน้ายับเธอลงเธอหน้ากับเราทุกเมื่อ ทำให้ฉันมันปฏิแนบเนื้อ เธอนั้นบอกเธอ ใจเรียกเอิญหาแต่คนดี ยามเย็นตายลงนอนที่ขึ้นจนใจ ใจเธอนั้นคือกัน ไปสาวเจอไทยเขาเบิ่งเนี่ย ปานใดพ่อครัว เอาละปากนี่แหละ ปาก โอ้ย กินซะ มาทานจะเรื่องสิว่า กินซะเจ้า ขอบคุณค่ะ น้อง เอื้อ แซ่บด้วยครับ ตาทองเราบ่หารกินดอก เราสอน เราเฮ็ดให้เขาซื่อๆ หารอยู่ แม่นบ่ ไปตาทอง จัด ไป ให้น้ำจิ้มคือบ่เอามาให้เราเนี่ย เอามาให้ เนี่ยบ่จำนะ นี่ซับใส่นี่นี่ เดี๋ยวเรามีไปเก็บนะ เอาคือบ่หมอมานำ บ่สนับสนุนให้กินดิบเด้อค่ะเด้อ สิเป็นขี้กระตือก ย่าง เดี๋ยวจะไม่กล้า ก็สิย่างตามให้ซิม เด้อพี่น้องมากินเด้อ กินมาจาก ก็จะสิกินข้าวปุ้น กับน้ำแกงบักอึ อื่นเขาแต่งจักโมงฮะ โอ้ ออกจากสี่ 2 โมง ออกจากบ้านเฮาก่อน กินข้าวมาเขากินข้าวง่าย เขา เขาไป โอ้ กินข้าวง่ายอยู่นี่แหละ จะคอยไปเขาผ้าขวัญอยู่เฮือนเจ้าสาว กินอยู่บุญนี้เฮือนเจ้าสาวอีก กินข้าวเช้าเฮือนเจ้าสาวอีก จังได๋เข้าพิธี เนี่ย เอาพิธีก่อนนี่คือ กินข้าวไปจากนี่แล้วก็ไปเข้าพิธี เข้าพิธีแล้วก็กินข้าวเว็น ก็นึกว่าแต่เจ้าสิโชคดี อันนี้เอาข้าวเหนียวใส่ถุงไว้ให้ญาติพี่น้องมาซอยงาน ไปใส่ ฮะ อิ่มละ อิ่มจนแน่นละ อิ่มคือกัน หิวแต่น้ำกิน เออ ขอกินแต่น้ำ กินในบักย่อมก็เลยหิวแต่น้ำ อันใด ในใจแต่ดอกบักม่วงนี่พี่น้อง เขาเอาใส่ถุงตา ดกคัก นี่ถุง นี่ถุงก็กินข้าวได้ สงสัยว่าทางเฮาคือจังเอาเนื้อใส่ถุง ใส่ถุงเฮ็ดหยัง เวลาเขามาซอยงาน ทางอื่นเขาบ่ใส่ เขาใส่แต่แกงกับข้าว เนาะ เออ ประเพณีบ้านเฮาเนาะ แต่ประเพณี อย่ามาว่าประเพณีบ้านเฮา บ่ เขาบ่เคยมี เขาดัดแปลง เขาดัดแปลง คือว่าคันแม่นเขาทันสมัย ผู้ใดอยากเอาไปเฮ็ดกินจังใด เออ ก็แล้วแต่เขา เขาสิสั่งให้ประมาณจักขีดก่อหึ 3 ถึง 4 ขีดนี่แหละ 3 ถึง 4 ขีด เออ จะมี 4 ขีด เออ เพราะว่างาน งานแต่ง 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 งานบุญ สี่ สาม งานแต่ง 4 ขีด งานแต่งงานกิน 4 ขีด งานศพงานอะไรก็สาม เพราะว่างานกินงานแต่ง เออ งานกินงานแต่งก็เลยใส่ 4 ขีด นั่นแหละ ตอนนั้นเขาสงสัยว่าเป็นหยังคือจังต้องเอาปาดเนื้อใส่ถุงน่ะนะ ใส่ถุงยาง ให้คนที่มาซอยงานหรือว่าถือซองก็บ้านเฮาก็เล่าบอกอะเนาะค่ะเนาะ เล่าบอกญาติพี่น้อง เล่าบอกบ้านใกล้เรือนเคียง ญาติสนิทมิตรสหาย ญาติบ่หิว แม่น ตัวนี้ก็มีแกง มีหยัง มีผัด มีข้าว มีแกง ใส่ถุงให้นำ ญาติบ่หิว บ่าวในนี่ก็เด้อค่ะพี่น้อง น่าจะบ่าว มื้ออื่นสิรอเต็มยศเต็มสูตรจ้า เดี๋ยวสิไปแห่นำอยู่แล้วแหละ ยังบ่ทันเห็นหน้าเจ้าสาว ถ้าเบิ่งมื้ออื่นเด้อค่ะ สาวก็เห็นมื้ออื่นเจ้าสาว โอ้ เจ้าสาวมื้ออื่นน่ะเซอร์ไพรส์ เซอร์ไพรส์ นางเอก นางเอก อย่ากินข้าวเหนียวหลายเด้อ อย่ากินข้าวเหนียวหลายเด้อนางเอก หนึ่ง กินข้าวเจ้าเอา เออ เจ็บตัว เออ นั่นแหละ เกี่ยวข้าวเนาะ ข้าวเช้าของข้าวเว็นนี่ ข้าวเว็นเนี่ยเนาะ เด้ ก็กินแต่ข้าวเช้า ข้าวร้อนตับ น่ะ จักแล้ว ส่วนพี่น้องกินข้าวแน่ เราเอิ้นอยู่ แซ่บอันนี้ บ่ได้จริงบ่ได้ แซ่บคือหมู ลูกชายมึงว่าจะได้ เนี่ยเอามวยก่อนเนี่ยเขาจะไป มึงก่อนมา เออ ข่อยอีเคิงอยู่ไสวะ บ่มาเข้ากล้อง ลูกสาวน้อยเจ้า อีเคิงไปบ้านนั้น อ๋อ มาหอดบ่ได้ถ่าย เออ ทางแรงก่อน เรียนใหม่ เอาไปใส่หลังจะเบา ลอกจะเบามึงไปใส่ จะเบากำลังจะเอาไป จะเบาจะไปกินจะได้ มื้อนี้เฮาก็มาตีท้ายครัวงานแต่งหลานชายยายจาเมกา มื้ออื่นจะสิไปแห่ ถามเรา ใช่ โอ้ย จะเข้าสอนภาพออกกันแล้ว โอ้ ข้าวเหนียวเม็ดสวยรวย ง่ายค่ะ มันได้ถุงเนาะ คันแต่ถุงกะสิมันบ่เสีย มันบ่เสียคือมันลุย ลุยล่า มา มา ข้าวเหนียว จาเมกา เดี๋ยวข่อยมาใหม่เด้อ สวัสดีค่ะ สวัสดีค่ะ